หัวแมงมุมสิ เมื่อกี้กูเห็นบักแตงโมติดในหลังรถ สบายดียามเช้าพี่น้องเอ้ย เขาเจ้าก็ปล่อยควายออกมาแล้ว ออกหาอยู่หากิน ผิงไฟอยู่ตรงไอ้ตื่นมากันนะ หนาวแฮง น้ำหมอกลงแฮงพี่น้องเอ้ย นี่ก็คือต้นผักกระเดาที่เขาไปต่อย หลายคนก็ให้พันธุ์ลง มันบ่แม่นต้นผักกระเดาเขาเด้อพี่น้อง เป็นต้นผักกระเดาเขาเจ้า แต่ว่าเขาเจ้าบ่กินนะ มีแต่เขากินทุกๆปี ตอนนี้ใหญ่ๆแล้วผักกระเดา ใหญ่แล้ว กินกับหยังก็แซ่บ กับลาบ กับก้อย กับป่น โอ้ย แซ่บเบิดพี่น้องเอ้ย ผักกระเดา มันบ่ทันใหญ่ว่า แต่มันใหญ่กว่านี้จั่งสิไปเอามาไว้ ไปเกาะมาไว้ ข้างเถียงนาล่ะพี่น้องเอ้ย เบิ่งดีโดกัน นั่งเบิ่งงัวอยู่ดีโดก็ได้ ทหารเฝ้าเถียงนาเขาก็ได้ นั่งเบิ่งงัว งัวเขาเจ้าเนาะ ออกพร้อมกันกับควาย หลังจากเทคานกลางแล้ว เราจะมาขึ้นลองเบิ่งพี่น้อง มันจะติงคือเก่าบ่เนาะ มันสิติงคือเก่าอยู่บ่ เดี๋ยวขึ้นไปลองเบิ่งก่อน ว่ามันจะติงอยู่บ่ แต่ว่าแต่ก่อนนี่ขึ้นมาติง หลังจากเทคานกลางแล้วอะ ไป ขึ้นไปเบิ่งนำกันอยู่เทิงพุ้นล่ะพี่น้อง แท่งน้ำ ตะเว็นกำลังขึ้น บ่ติงแล้วพี่น้องเอ้ย แข็งกึกเลยบาดนี่ เทคานกลางเข้าไปเลย บ่ติงบ่หยังเลย แข็งกึกเลย มันข้าวโพด ผักชีก็สุดท้ายก็ปลูกซื่อๆ บ่ได้กินซ้ำ บ่ได้กิน ข้าวโพดก็นี่แหละพี่น้อง บ่หลาย จักยามใดสิเป็นแหละ เป็นหมากก็เลย นี่คือมุมสูงเนาะ ว้าว เห็นเบิด รอเบิ่ง รอติดตามยามหน้าเนาะพี่น้อง เดี๋ยวสิขึ้นมาถ่ายคลิปให้เบิ่งเนาะ น่าสิเห็นคักตอนยังได้นะ เห็นคักเลยมุมสูงเนี่ย แท่งน้ำ จมพูเท้าเป่งขึ้นหลายขนาด อาจจะน้ำจะบ่ได้หลายปานใดดอก อย่างน้อยหนึ่ง ผ้าปิดมันก็สร้างเอาขึ้นมาปิดให้แล้วบ่เนาะ เออ สร้างปิดผ้าให้แล้ว แล้วพี่น้อง แท่งน้ำ เดี๋ยวกับเพิ่นอ้อนแบมออกก็สิเอาแป้นขึ้นมาปูอยู่เทิงพี่น้อง พอได้ย่าง พอได้ย่าง โอ้ หายใจควันออกตัวๆเลย กระเดาะ เออ ควันออกกุบๆ เย็นนะ วันนี้ก็จะได้ไปพังอันหลักเขตแดนพี่น้องเอ้ย เพิ่นจะมาแทกเขตใบขอบทอง โฉนด มาทำโฉนดที่ดิน โฉนดขอบทองเนาะ ตะเว็นขึ้นละ ต้องการแต่ความอบอุ่นจากดวงอาทิตย์นี่แหละพี่น้อง เกิดขึ้นมาประมาณ 8-9 โมงก็ไคแหน่ มันอุ่นมาแหน่ เอาซั่นแล้วก็ โอ้ย หนาวเย็นจ่อยๆ เบิ่งต้นบักมี่เฮาก็งามขึ้นมาแล้วพี่น้อง บักม่วงเฮาก็จักเป็นจั่งใด สิจับบ่จับ มันออกดอกต้นหนึ่งนะ เป็นจั่งใดล่ะ สิจับหรือบ่จับก็รอเบิ่งนำกัน เมื่อยหดอันสวนให้ ผักบัว บักถั่วก็บ่เป็นหมากจักเทื่อ มันเจ็บคือกันนั่นแหละ ปากแตกเนาะ มันก็แตกคือเก่านั่นแหละ เบิ่งดอกหมากม่วงพี่น้อง มันสิจับอยู่บ่ เบิ่งนำกัน ให้เป็นหมากน้อยๆนะ สิจับอยู่บ่หรือจั่งใด ก็บ่ฮู้ว่าหมากม่วงหยังเด้อพี่น้อง เฮาก็บ่รู้จักว่ามันเป็นหมากม่วงหยัง ต้องรอเบิ่งบัดมันออกหมากพุ้นละ สิจับหรือบ่หรือแนวใด ต้นนี้ถืกไฟลวก ไฟลวกไฟนะมันหลุด ใบหายไปเบิดเลย ต้นหมากมี่เนาะ ปลูกก็ถือว่าใหญ่ไวเติบอยู่ได้อพี่น้อง ใบงาม ช่างสิมาม้างแบบก็จะได้จ่ายเงินเขาพี่น้อง สิเบิดเท่าใดแหละ ช่างสิว่าเท่าใด แต่ว่าเพิ่นเอาไปแล้ว 3,000 รอฟัง ช่างสิว่าเท่าใด ตัวนี้ก็เป็นดอกเต็มอยู่ โห สิเป็นหมากบ่ ยันแต่บ่จับเลย ยันแต่หล่น ต้นน้อยๆนะ เต็ม โอ้ ต้นมะเขือคืนนี่ มะเขือ บ่ได้มาเก็บไปกินจักเทื่อ มันสิเป็นอะไรเนาะ ลาบเทาเด้ คิดอยากลาบเทาเนาะ ใส่มะเขือคืนนี่แหม ลาบเทานะ อันนี้หลายอีหลี เต็มอยู่ ลาบเทาแซ่บๆ จักบาทเด้ อยู่ไสมีเทาขายเนาะบาดนี่ ลาบใส่หัวหอย หัวหอยไปหัวหอย อันข้าวกับยามนี้ โอ้ย จะแม่นว่าคัก จะแม่นลาบเทา บ่เฮิงก็ใส่ผักได้นี่ เบิ่งเนาะ ข้าวโพดเฮานี่ เฮิงอาจจะใส่ฝัก มีต้นน้อยหลาย ปลูก มันปลูกหลายโพดหั่นเด้ เอาดินลงถมแล้วบัด มันอันนั้นเด้ เดี๋ยวลมมานี่เอ็ดเบิด พยายามใส่ผักนะ บ่เอาดินลงถม สิใส่ปุ๋ยแล้วก็เอาดินลงถม ปลูกไปพี่น้อง พอได้กิน อยู่บ้านเฮา ปลูกไปเฮ็ดไป พ่อใหญ่อ้อยสีดน้องโม่ให้หว่านเป็นจั่งใดเด้ ไปเบิ่งก่อน สูบน้ำใส่หว่านนี่พี่น้อง เดี๋ยวมาเบิ่งนำกัน หว่านปุ๋ยอีกเด้ หว่านปุ๋ยอีกหว่าน อ๋อ เดี๋ยวมาดูดขึ้นไปนะ เปียกเบิดเลยพี่น้อง เออ มันดูดขึ้นไปเปียกเบิดเลย โอ้ โอ้ พี่น้อง มันเตรียมสิออก มึงดู เฮิ่น หลายอยู่เด้อ อีกวันอาทิตย์หนึ่งถือว่าได้แกงอีกนะนี่ หน่อไม้นี่ ลำนี่ตัดใหม่ ลำนี่ เจ้านั่นก็ออกคือกันนี่ มันดูดน้ำหลายเต็มเลย ใหญ่ไว โอ้ มันยังสั้นก็หลายน้องเอ้ย ยังสั้น ยังสั้น ยังสั้นก็หลาย มีน้ำมีหยัง นี่ตัวนี้กำลังแตกคือกัน อาทิตย์หนึ่งได้แกงแน่นอน เห็ดเฮาบานก็มี สามสี่หยุ่ม สามสี่หยุ่มบานเลย อ๋อ ตัวนี้เห็นแล้วน้องบ่ได้สอบเนาะ ตัวมันแตกหน่อย แตกคือหลายอยู่แล้วนี่ โอ้ ตัวมันใหญ่ใช่ปะ ป้า มันคือสิตื่นเนาะ แตกบัง แตกขึ้นมาเบิดแล้วพี่น้องเอ้ย ไก่ก็มาไข่นี่ เขาเลยหดเหงามันบ่ได้ อันนั้นอาศัยดูดกินไก่ ขอบคุณหลายๆ เด้อพี่น้อง ที่เข้ามารับชมบรรยากาศทุ่งไร่ทุ่งนาเนาะ อยู่บ้านอยู่กลางทุ่ง ขอบคุณทุกๆ กำลังใจ